for me, before Big Bang and Big Bang, in the same time, means start, equal, finish. Finish before finish, and then start to the Big Bang, Big Bang again. At the same time, what time? That's the position, means zero. Not time, zero. Set zero. So, zero. How to zero? Zero มาจากไหน? คำว่า zero คือได้ศูนย์มาจากไหน? Where is the zero? มันมาจากตรงนี้ มันมาจากคำนี้ครับ ความเร็ว ความเร็วเท่ากับระยะทางหารด้วยเวลาโอเค this ความเร็ว mean frequency frequency of before big bang or this mean synchronicity in the before big bang synchronicity mean like this so this isfrequency, all right, until crisis or interaction. So in Thai language, antara kiriya. Sure.Follow me. So, you should think, follow me. Think, follow me, like this. Very, very important to understand. I know very well. Very important. Very. Until you go to approach, until you approach to the pure energy or approach to the emptiness by meditation, high meditation only. All right. Can you follow me? Yes. Good.And then, so this position very important before when because this from this side you can say big crunch, crunch C H R C R U N C H C R U N C H okay.Like this, okay? This is big crunch means this side. Big crunch means before Big Bang, right? But finish big crunch already means Big Bang. Before Big Bang, have the ET in the off temperature. And then,EL, energy of light, and then EH, energy of sound. But it's broken already. This one became to the emptiness already. So change to the Big Bang. Before Big Bang, on the right hand side, me, this.Emptiness before. So I call PE, pure energy. Right? So I know about myself when I'm making
meditation when I'm sleeping only. Wow, wow means I saw in my eyes. First, light. I follow my life. My light in my eye. Light in my eye. I follow him. Follow him. Follow. Wow, the end of light became to bright. ซึ่งแปลว่าใสสุดสว่างจะเป็นใส All right. So, you know by yourself if you can do. Highest meditation.Sure? Can you follow me by thinking? I know by... How do you say? No word. But in Thai language, say จิตบริสุทธิ์ or จิตศาสตร์จิตศาสตร์I think no have the English language. Titasat. Please. Okay. In your meditation, how long will you get the light? Last day, the first of the 19. I mean, every time that you make a meditation by yourself, how long will it take to see the light? Oh, more than 20 years. About 23 years ago. Every time that you make a meditation, how long will it take to get the light? I know. The first day, I get more than 3 hours.From 3 p.m. to the 7. 6-7. This is watch. This 3. From this 4 or 3, this is period about 3 hours. I know.In the 3 hours. Before that, I take yew. How do you say yew? Take a piece. I take a piece in the field. Not have the tree. Not have everything. I don't know why that somebody shoot me by nang stick. Put in over here.Wow, very, very nervous. I'm nervous at the moment. About, I think, 50 minutes. You don't understand the question. Mm-hmm. I think so. Right? And after that, I think Benjamin Franklin. He...Discovery the electrical in the air. That I say electrostatic in the air. From that day, I call electrostatic until to today now.And after that, I'm sleeping, not sleeping, meditation on the sleep about 20 minutes. This world turn around very,
quickly, until I'm go out of the world. What I have feeling. And that moment, I look at the world. Oh, it slowly turn, until this world, this earth stop. I'm put in the world. That day I said, for me, we are the world. I am in the world together. Thai language, I say, rau kuh lo kuh rau. Rau ben suan neng, la ben suan yo kong lo. Mi khana lek to rau, thak a neng nucleus. สมองคือส่วนย่อยตัวเราและส่วนย่อของโซลาร์ซิสเต็ม right brain เนี่ยเป็นส่วนย่อของสุริยะจักรวาลอ๋อโซลาร์ซิสเต็ม for me only so from theMeditation, high meditation, I have feeling before and after, until today. So, today I try to tell you, show you by my help, heal everyone. Nah. I tell them,This is pure energy, but the same is emptiness. After universe, but emptiness, Mr. Ernest Rutherford said, in nucleus have the energy.Oh, very much, very much. About 99.99%. All right. กำลังไลฟ์อยู่เวลานี้ This one. After that.So, I talked you already about 2 hours first step. All right? And after that, if I want to know, not more than 30 minutes, I know anything or sometimes everything by yourQuestion me, if I notice, I have to close my eye about 5 minutes. I can tell you what do you mean or meaning of me tell to you, right? Only healing, seeing. So, this point I say, know before think. Think before doing. Sorry, think before speaking.Speaking before doing. So, everyone, I talk with you. I tell you, if you can follow me first until now, I think you understand very well. Right? I have some question.
This is for understand. I may grasp if you understand, if you follow me. Follow me. I'm sorry. So sometimes I speak English not very well, not well. All right? Please. What do you see in your meditation? What do you think, right? What do you see? See. Oh, first I see light. Means close my eyes in the cave. I see light, right? And then the end of light, I saw bright. คือความใส That ความใส means emptiness or pure energy. But I know that, but my body, I have feeling.Have feeling, not sleeping like you. If you sleeping, I have my feeling, followed by feeling, means I have the conscious anytime.And do you see the light every time? Yes. When I make meditation. And you follow the light? Yes. Until the end of the night. Yes. That's right. Sound. Yes. You see, at the end of the light, you see nothing or you see what's going on.That's right. Sometimes this question very important for answer. Very important because without words, okay. So, what did you see at the end of the night? Every time, if I make meditation.About 20 minutes or half hour. What do you see? Light, space, star, and then galaxy. I lie to the means of I travel to the universe.Yeah. Okay. Yes. And did you see the alien? No. Not him. Not him. The alien. No. Not him. No. No him. Yes. Yeah. In the solar system. But I'm sure another solar system.Have the like you have the solar system, every solar system in the galaxy have the human like you, like everyone, not the planet that have human, yeah, yes, our planet likeHave the human only in the solar system. Again, another solar system have the human as you. Okay. Is there the power of dimension? Power of dimension คือมิติคู่ขนาด Power dimension. Okay. Again, please. Is there a power of In Thai language, sorry. มีมิติคู่ขนานไหมตอนนี้เราอยู่ในมิติที่สองสามสามที่สี่เป็นมิติของ
Oh, I understand. Okay. If you say parallel dimension, right? Uh-huh. I told you three ways. Yeah. I derive from you three ways only. First, don't forget, you question me. Parallel dimension, right? Means you mean parallel, like this. If you go and all you come, right? Two ways, parallel. So you said parallel dimension, but for me, three ways. Now, I explain like this. First, do this one way, right? And then change to this way and this way at this point. So you said two ways parallel. This means, but I said everything come from the same point. If you say this is the world mean, you understand the good thing, bad thing. All right, everyone you have. Sometimes, oh, you have a good day when you're eating a good food. When you see, wow, good, beautiful. When you hear, oh, soft sound music. Smell, you say, good, eating good, touching good, right? From ear, eye, nose, and lin. Tongue. Okay. And then touching. Five in the mind. Five in the mind means hoo, ta, jamuk, lin, kai. This including to the mind, M-I-N-E. But now I'm sharing mine with you. Not separated. Now, if you understand mind, and then from mind, this it means body. Body. Okay, sorry if I wrong. Mind and spirit. Spirit. Okay. Means kai, jai, jit. But for me, my jit, jitasat. I'm pure jit for me, or pure energy into the emptiness, mind, or space, or sometimes they call dark matter for science. Nak vishak po. Scientists. They call dark matter. Because they know past the electronic. But for me, I know by my eye. Right? I call bright. By your eyes or your third eye? Oh, somebody said third eye. But for me, no. Both eyes better. Both my eyes better. Somebody say third eye, that them, not me, right? Okay? So how about the third eye? Is real? Is it real? Yes. Okay.
Sometimes I can say third eye, I can do that. But I don't want to tell them because that's one, them, not me. I know very well third eye. Or ta tip. How do you say ta tip? Ta tip. Ta tip. Have the, in the Buddhist. Ta tip, hu tip. Ear tip, hu tip. Okay? That's a, you can say the avinya already, or chance my butt, right? All right? Okay? And then, I thought, you understand? Because you follow me now. If you follow me, I think you understand. Don't you understand? If you don't follow me, oh, shortcut. I could help them if you shortcut. All right? Good, very good. Yeah. I think you concentrate for me or interest when I explain to you now. Wow. Is that right? You have some question? Do you have some question? Okay, you can question. You can question me because I want to answer you, everybody, everyone. Right? Because I'm interested for the explain you. I'm happy to explain you, all right? Please. Say hello to your member. Okay. Wow. Good evening, everybody. I don't know where you are now, but I know at the every position in the world. So I have you. If you follow me, you understand too. Okay? I'm sorry because in English language, I'm sorry before because I try to speaking, I try to reading, I try to listening. Because I'm Thai people. All right? Okay. Some question? All right? But, and then, let me feel for burning. So somebody, how to the dungok, smoke cigarette. I understand carbon dioxide. I understand this is carbon, this is oxygen. So I understand I can separate and then push in cooling for burning again. Because this is around the world, she said, very dangerous. But for me, I have useful for me. So, you and me, different, right? Okay? So, don't worry me. Because I want to tell everyone
for knowledge. Train to understand until you get the confidence. And after that, you practice until you have experience and try to meditation to the highest meditation. And then you became to expert. Expert. If you can take until to expert, you are a master to tell everyone for the next. If you want to try or follow me by meditation, high meditation, please follow me in the YouTube Poise TV or banrao.tv or Facebook. Now I'm face live now, right? Wow. องลงเหรอก็เลยองลง Very important today. Very interest for me. Interest for me. All right.Somebody follow me now? How many person follow me now? How many person? Let me see. Okay. Okay. Wow. How do you take it? Oh, sorry. I drink oxygen. Oh, ไม่ใช่ธาตุ How do you say?Help me, please, Father. All right. Okay. Wow. How many person follow me now? Oh, 23 person. Oh, sorry, 43 person. Mm-hmm. Oh.One of them understand. Motivate มาจะเข้าใจ Okay. สุภชัย Okay. วันนี้ฟังบอกเข้าใจแต่วันต่อไปหนูเข้าใจแน่นอนค่ะคุณลุงแมวไม่อ่านต่อนะครับกลายเป็นชมตัวเองนะครับคุณธนาพรสุดยอดค่ะเข้าใจแต่เข้าไม่ถึงสุภชัยถ้าทั้งสี่ขันโอเคโอเคI'm very glad to Montiva because you understand what you are saying. Thanks for sharing. Good. I was sharing my sharing. All right. Not a spirit sharing. Not spirit sharing. okay.Okay. นี่ไม่ว่าจะใช้ภาษาไหนก็สามารถรับพลังถ้าลุงอยู่ดีค่ะโอเคครับเทปนี้คุณลุงใช้แต่ภาษาอังกฤษเหรอคะโอเคก็มัน follow up เพราะว่าได้อธิบายเรื่องนี้มาตั้งแต่เริ่มต้นประมาณสัก2ชั่วโมงแล้วนะครับก็เลยมาเชื่อมโยงมาเรื่อยๆเพราะฉะนั้นก็เลยต้องเติมตีจะเปลี่ยนขั้นจะเป็นอารมณ์ตัวเองไปยังทําเหมือนทุกๆครั้งนะผมก็ต้องไปเริ่มต้นใหม่โอเคนะก็เลยให้ follow up ไปเลยนะครับเพราะฉะนั้นคนไหนก็ตามที่พอจะเข้าใจในสิ่งเหล่านี้นะผมก็ยินดีด้วยทีเดียวเพราะสิ่งนี้รู้มีแล้วต้องแชร์กันนะต้องให้กันและกันนี่ถือว่าเป็นสิ่งที่ดีสุดแล้วเพราะว่าพวกเรากําลังในเรื่องทีมงานอยู่เวลานี้นะครับเป็นทีมงานผมเองผมต้องโชว์ทุกจุดให้กับทีมงานได้รับรู้ว่ามันคืออะไร
พลังงานบริสุทธิ์มันคืออะไรมันอยู่ที่ไหนนำมาใช้ได้อย่างไรค้นพบได้อย่างไรอย่างนี้เป็นต้นนะครับก็ต้องบอกว่ามันใช้ได้ทั้งสุขภาพและสิ่งแวดล้อมนะครับเพราะฉะนั้นตอนนี้ก็พยายามที่จะบอกว่ามาเรื่องของสุขภาพแล้วก็มันก็ลงเอยเรื่องของกายใจจิตอยู่ในค่ำเพราะฉะนั้นก็อย่าสงสัยฮะสิ่งที่ได้นำมาแชร์วันนี้นะฮะก็ถือว่าค่อนข้างจะออกมาหลายมิติไปทั้ง Big Crunch ซึ่งไม่มีใครพูดในโลกใบนี้รับรองว่ามีไม่เกิน100คนพูดคำว่า Big Crunch Big Crunch ครับในโลกใบนี้จะไม่มีใครพูด Big Crunch ผมว่าไม่น่าจะเกิน100คนเพราะมันยากมากมันต้องอธิบายและรู้ที่มาผมว่าผมเป็นหนึ่งใน100ที่จะพูดคำว่า Big Crunch ส่วน Big Bang โอ้มีเป็นหลายล้านคนที่แค่รู้แค่ภาษาแต่คำว่าของเขาจะเข้าถึงจริงๆเนี่ยก็ต้องนักฟิสิกส์ระดับท็อป10นะฮะมีเท่าไหร่ไม่รู้ในโลกใบนี้มีแค่ไม่ถึง 10% ของนักฟิสิกส์ทั้งหมดทั้ง100คนโอเคไหมครับขอให้เข้าใจตรงนี้ให้ได้เพราะว่าพอเวลาพูดถึงฟิสิกส์ระดับท็อปแล้วมันต้องพูดเรื่องเอนเนอร์จีอย่างเดียวแต่ทางด้านผมพูดคำว่าพิวเนอร์จีกับอิมพิวเนี่ยเพราะฉะนั้นในโลกนี้มันอยู่ในท่ามกลางของอิมพิวเอนเนอร์จีทุกคนก็คือสะสมอิมพิวเอนเนอร์จีมันถึงมีคำว่าเจ็บป่วยอะไรเนี่ยส่วนผมมีคำว่าพิวเอนเนอร์จีเพราะฉะนั้นเลยมันจะดึงดูดกันฮะหรือว่าเซอร์คูลเลตก็ว่าได้เอ็กซ์เชนจ์ก็ว่าได้ทรานสเฟอร์ก็ว่าได้นะฮะในการที่จะดึงดูดกันอะไรกันนะฮะเพราะพอมาถึงนาทีนี้ผมก็ว่ามีผมเนี่ยเป็นคนที่พูดเรื่องของพิวเอนเนอร์จีมากและนำมาใช้ได้จริงกว่าใครๆนอกนั้นก็มีแต่ภาษาพูดหรือเปล่าไม่ทราบก็ไปค้นหาเองครับว่าคนที่พูดเรื่องของเพนโลจีนั้นเขาพูดในเรื่องอะไรเขาทำอะไรได้บ้างของผมพูดเอนเนอร์จีเพนโลจีกับความว่างนะฮะผมก็ใช้สองมือเปล่ารักษาผู้คนได้ตามนัยยะหรือว่าตามบทบาทลีลาที่ผมทำอยู่โอเคครับแล้วก็จะเดินหน้าต่อไปนะครับเพราะฉะนั้นการที่จะใช้ภาษาอังกฤษนะวันนี้ผมพยายามบอกไว้แล้วว่าผมก็ฝึกปรืออยู่เหมือนกันหัดเหมือนกันผิดบ้างถูกบ้างก็ต้องขออภัยนะแต่ในลายที่ผมเป็นผมก็ว่าผมน่าจะไปรอดไม่ว่าจะไปโชว์ออฟอยู่จุดไหนก็น่าจะไปรอดประมาณนั้นครับแต่ถ้าหากครบเจอคำถามปุ๊บผมจะฟังไม่ค่อยจะทันกับคำถามของใครก็ตามที่มีคำถามมาพอเวลาผมก็จะคำถามปุ๊บผมก็ไปสไตล์ผมแหละครับในเรื่องของภาษาอังกฤษผมจะไปมีจุดอ่อนเรื่องของการฟังครับเพราะว่าก็บอกตามตรงยิ่งคนออสเตรเลียนี่ฟังยากมากผมไปอยู่ออสเตรเลียหนึ่งเดือนฟังผู้จาภาษาอังกฤษชาวออสซี่เขาพูดผมก็บอกว่ามันได้แค่ประโยคเริ่มต้นพอให้ถามแต่กระดาษประโยคต่อไปย้อนว่าฟังไม่ทันนะครับโอเคผมก็ต้องปรับตัวเนาะไม่ว่าจะอะไรก็ต้องทุกคนสามารถปรับตัวเข้าสิ่งแวดล้อมได้ปรับตัวกับใดๆได้ทุกที่แหละนะเพราะฉะนั้นทุกคนก็ต้องมีคำว่าปรับตัวเอาไว้เป็นหลักนะครับอยู่ไหนก็ได้นะถ้าสามารถปรับตัวมันเป็นหนึ่งใน4ของสิ่งที่มีชีวิตปรับตัวเข้าสิ่งแวดล้อมนะขึ้นอยู่กับความกดความดันความชื้นและความร้อนก็คือเรื่องของเทมเพอเรเจอร์นะซึ่งมีมอยเซอร์เข้ามายุ่งเกี่ยวมอยส์คือความชื้นสัมผัสของอากาศเนี่ยพวกนี้แล้วก็เพรสชั่นความดันของอากาศเห็นไหมครับความดันความกดกันเดียวกันแหละความดันความชื้นแล้วก็ความร้อนอย่าลืมนะครับว่าเวลาเราหายใจเข้าแต่ละครั้งรู้ไหมว่าร่างกายอะไรมันออกมาท้องออกมาพอเวลาออกมาปุ๊บมันจะมาสู้กับความกดภายนอกมันจึงหายใจเข้าลำบากเพราะฉะนั้นใครอยากจะหายใจเข้าออกง่ายๆอ้าปากกว้างกลั้นหายใจครับกลั้นนานคือเพิ่มพลังงานภายในของเราให้มันเกิดการเบิร์นเรียกว่าเมตาบอลิซึมทางภาษาแพทย์เมตาบอลิซึมนะครับเบิร์นก็คือเรื่องของเครื่องยนต์ร่างกายคือเผาไหม้สันดาปนั่นเองครับคำว่าเบิร์นที่ว่าเราก็ใช้ทั่วไปอยู่แล้วแหละพอเวลามันเบิร์นปุ๊บมันจะเกิดเป็นพลังงานความร้อนออกมาในร่างกายเราก็มาจากอากาศที่เราหายใจอากาศเราให้ใจคิดว่าอย่าไปสรุปว่าเป็นออกซิเจนอย่างเดียวนะครับไม่ใช่100%อยู่ไม่ได้นะครับไม่มีทางได้นะครับเพราะนั้นต้องผสมผสานอย่างเช่นผมก็ไม่ทราบนะครับว่าทางวิชาการ
ไอ้ทางด้านที่บอกว่าอากาศมันจะผสมส่วนเท่าใดจึงจะพอกับการเบิร์นทุกครั้งไปแต่ที่แน่วันนี้ชั้นบรรยากาศรอบกายท่านรอบกายผมเราเรียกว่า pollution เนี่ยก็คือเรื่องของนอกจากเป็นคาร์บอนออกไซด์ซึ่งมันเกิดจากการเผาไหม้พวกถ่านหินต่างๆพวกฟืนหรือแม้แต่เศษใบตองแห้งหรือแม้แต่ขออนุญาตครับปล่อยไข่เน่าในรถหรือในไหนก็ตามเลยนะฮะก็ล้วนแต่มันออกมามันเป็นคาร์บอนออกไซด์ก็ออกมาเยอะแต่ในชั้นบรรยากาศมีคำว่าซัลเฟอร์ไดออกไซด์นะฮะก็มาจากถ่านหินในการเผาแล้วก็คาร์บอนมอนอกไซด์มาจากการเผาไหม้เชื้อเพลิงของรถนั่นแหละครับรถยนต์ทุกๆคันทั้งดีเซลและก็เบนซินสิ่งนี้นะครับที่เป็นสิ่งที่ทำให้บรรยากาศใช่ไหมครับมันสกปรกมากมายมหาศาลเห็นไหมครับนี่คือความเจ็บปวดจริงๆมันมาเริ่มต้นจากตรงนี้บอกให้ทราบเลยว่าทำไงจะเบิร์นให้มากๆเขาไว้อ้าปากกว้างครับปิดจมูกไว้ประมาณ1นาทีหรือมากกว่านั้นได้ยิ่งดีแล้วก็ปล่อยออกมาทำแบบนี้ครับเช้าสายบ่ายเย็นเช้า3ครั้งครั้งแรก1นาทีกว่าผ่านไปแล้วก็มาหายใจตามปกติประมาณ1นาทีเพื่อที่มันฟีดเพื่อมันโฟลว์หมายความเวลามันเบิร์นเรียบร้อยแล้วก็เอามาใช้ให้มันสบายๆก่อนแล้วรอบที่2ห่างจากหนึ่งหรือ2ห่างนิด1หรือ2นาทีก็ได้ครับครั้งที่2เหมือนกันครั้งที่3อีกทีนึงทําแค่นี้เองครับในวันนึงเช้ารวมแล้วไม่เกิน5นาที5นาทีที่ว่าเมื่อกี้นี้เห็นไหมครับใช่มั้ยฮะกลางวันนึกได้ทําเย็นก่อนนอนทํานะหรือตัดเที่ยงไปได้เพราะมันการงานเนาะโอ้ยครั้งละ5นาทีโถจริงๆนะมันทำไมต้องไปเลือกเวลาล่ะครับที่ไหนก็ได้นั่งรถไปไหนก็ได้เห็นไหมครับไม่เลือกเวลาไม่เลือกสถานที่ด้วยเนี่ยผมบอกว่าอากาศนี่เป็นอากาศเป็นสิ่งที่ยอดเยี่ยมที่สุดนะวันนี้เห็นไหมครับมันหนีได้ไหมครับอากาศในบ้านในเมืองหนีไม่ได้แล้วแบบเราเพราะนั้นต้องอยู่กับมันให้ได้โอเคไหมครับไม่ว่าท่านอยู่เมืองไหนก็ตามในโลกใบนี้เมืองใหญ่เมืองหลวงเป็นปัญหาเรื่องมลภาวะพอลูชันทั้งหมดครับนะถ้าหากว่าอยู่ไม่เข้าใจเรื่องพวกนี้สุขภาพก็ย่ำแย่ต่อไปอีกเห็นไหมครับเพราะนั้นรายการบ้านเราดอททีวีหรือเฟซไลฟ์เวลานี้จะเป็นประโยชน์มากไปมหาศาลกับมนุษยชาติกล้าพูดด้วยครับเพราะผมพยายามฝึกเป็นภาษาอังกฤษอยู่เวลานี้นะครับเพื่อที่จะให้ภาษาอังกฤษที่ผมมีอยู่และอย่างทีมงานกำลังทำงานอยู่เวลานี้อยู่หน้าผมในทีมงานทำภาพภาษาอังกฤษอยู่เวลานี้ผมจะมีความดีใจมีความสุขมากแบบนี้เพราะว่าทีมงานมาพร้อมหน้าพร้อมตาไม่ว่าจะเป็นฝ่ายภาษาอังกฤษก็มาเต็มร้อยเกินต่างหากส่วนทางด้านฝ่ายโปรดักชันที่จะเป็นภาพและเสียงผ่านจอต่อไปท่านจะได้รู้ว่ามันอยู่ในกรอบของ YouTube บ้านหลอดทีวีเอาไว้ตรงนั้นทีนึงโอเคนะในภาพภาษาอังกฤษต่อไปนะครับคำพูดคำนี้จะเสร็จสิ้นภายใน1อาทิตย์1เดือนหรือเท่าไหร่ก็ขึ้นอยู่กับผู้ที่ทำงานเพราะว่างานที่เราทำนั้นไม่ได้จ้างใครเป็นมันราวนะครับแล้วก็อาสาสมัครในลักษณะที่ต้องแชร์ความเข้าใจก่อนเบื้องต้นนะครับวันนี้ก็ถือว่าได้แชร์ความเข้าใจเรื่องพลังงานบริสุทธิ์หรือ emptiness นะ emptiness คือความว่างไอ้ตรงนี้คืออันเดียวกันคือค่าคงที่นี่ก็คือต้องบอกว่า space นะจะบอกว่า static ก็ไม่ได้นะ static อธิบายได้อีกรูปนึงนะครับ static กับ dynamic อธิบายอีกรูปนึงนะมันเป็นพวก activities มากกว่า static ของพลังงานที่ซ่อนอยู่ในตัวลุงหลอกซ่อนอยู่ในความนิ่งเรียกว่า static แต่เวลาเป็นไดนามิกปุ๊บเป็นไฟฟ้าสถิตเลยสามารถที่จะรู้สึกได้ในขณะที่เจ็บปวดหรือว่าอะไรต่างๆนะคนไหนก็ตามที่ฟังเสียงเนี่ยฮะมันก็กระตุ้นอยู่แล้วเข้าหูสู่ใจไหมครับหัวใจคือโรงงานไฟฟ้าที่ผลิตไฟฟ้าเพราะฉะนั้นเมื่อเวลาท่านฟังเข้าใจขนจะลุกปุ๊บปั๊บแปลว่านั่นแหละครับได้แล้วครับอยู่ไกลเหมือนอยู่ใกล้คือตรงนี้เองครับโอเคไหมครับส่วนคนไหนที่มิ้วมากคืออิมเพียวพนักงานที่ไม่บริสุทธิ์อยู่ในร่างกายมากมายมหาศาลเนี่ยต้องใช้ทัชชิ่งมาถึงวันนี้เราพูดคำว่าทัชชิ่งหลายภาษาเหลือเกินนะฮะหลายคำเหลือเกินนะฮะจะเป็น twitch ก็ได้นะครับ stress ก็ได้ push ก็ได้ pull ก็ได้ touch ดูซิภาษาที่เราใช้เนี่ยพยายามเหลือเกินจะเลือกภาษาให้มันเหมาะกับบุคคลที่อยู่ในโลกนี้จะใช้ภาษาอะไรจะใช้ pull ก็ได้จะใช้ push ก็ได้พอเวลาผมกดแล้ว stress ก็ได้เห็นไหมครับมันได้ทุกรูปแบบทุกลีลานะทัชชิ่งหรือเขาเรียกกันว่าทางสากลนะเดี๋ยวนะองค์การอนามัยโลกเขาจะใช้คำว่า energy therapy เห็นไหมครับของผม pure energy therapy เห็นไหมครับมันจะมีคำว่า pure เข้ามายุ่งเกี่ยว
นี่ก็คือสิ่งหนึ่งที่จะนำเสนอกันทุกๆคนที่เด็กกรุณารับทราบเพราะสิ่งเหล่านี้มาต่างเรียนรู้ด้วยกันเพราะมันเป็นองค์ความรู้ใหม่ในศตวรรษ21งั้นภาษาที่ผมใช้นั้นจึงไม่เคยได้ยินมาก่อนลูกหงอกเพี้ยนหรือเปล่าวะเนี่ยนะมันบ้าเปล่าวะนี่ผมบอกว่าผมเกินบ้านะหรือunconscious ก็ได้นะหรืออีกคำหนึ่งก็คือ abnormal ก็ได้เนี่ยมนุษย์ abnormal นะครับเนี่ยยืนยันนี่คือมนุษย์ abnormal ตัวจริงด้วยครับส่วนตัวเทียมก็ไม่ยอมรับหรอกเขาถือว่าตัวเทียมครับแต่มันจริงนะabnormal abnormal ตัวจริงอยู่โรงพยาบาลโรคจิตครับอยู่โรงพยาบาลบ้านั่นคือ abnormal ตัวจริงเขาจะไม่ยอมรับว่าเขาเป็นอยู่ในภาวะของ abnormal นะครับแต่ส่วนทั้งผมยอมรับว่า abnormal น่าจะเป็นตัวเทียมมากจึงอธิบายขยายความใดๆผ่านจอวันนี้ว่าเหมือนใครไหมไม่เหมือนใครหรือเปล่าเข้าใจมั้ยครับขอให้เอาสิ่งนี้เข้ามาแชร์ในชีวิตจริงของความเป็นจริงของท่านเอาเองก็ท่านก็อยู่ในจุดไหนก็ตามในโลกใบนี้นะการเรียนรู้สิ่งแวดล้อมต่างกันโอเคมั้ยการรับรู้สิ่งแวดล้อมต่างกันเรียนรู้ต่างกันแต่ทางฝ่ายผมก็ผมใช้ชีวิตมาเยอะเหมือนกันนะ74ปีวันที่18พฤษภาคมเนี่ยแต่ทั้งหมดนั่นก็คือได้มาจากกายใจจิตนะก็พัฒนาเรื่องจิตให้สะอาดและบริสุทธิ์นั่นเองครับถ้ามันบริสุทธิ์แล้วมันก็สามารถจะวอยวายเว็บไปไหนก็ได้แนวตั้งแนวราบไปทั้งหมดอะไรทำนองนี้ก็ขอโอกาสฝากเอาไว้สำหรับท่านที่อยู่หน้าจอโดยเฉพาะนะครับโอเคไหมผมก็จะพามาดูๆไปเลยถามว่ามีกี่ท่านกี่คนนะฮะที่จะตอนนี้ผมจะดูจากข้างล่างขึ้นไปนะครับคุณอมรนะฮะโอเคทักทายกันก็น่าจะเป็นหน้าใหม่นะครับก็สวัสดีครับผมคุณไกรทองก็นิวจากนิวนะฮะสามยอดคุณแก้วตาคนไกลแม่นะครับโอเคครับกลั้นลมหายใจทำแล้วขนลุกดีมากครับขนลุกนี่คือปฏิกิริยาตัวตอบแล้วเรียกว่าคนมันเก็ตอินทูฮะขนลุกจะลุกขึ้นมาได้นะครับมันเบิร์นนะครับถึงจะได้นะพยายามทำไปเรื่อยจนทั้งขนลุกนั่นแหละครับนั่นคือการช่วยเหลือตัวเองรักษาตัวเองอยู่ไหนก็ได้นะวันนี้เมื่อเวลารู้จักกับลุงหงอกรู้จักกับว่าพนักงานบริสุทธิ์ที่พยายามจะเผยแพร่ให้อยู่ตาม acting action ต่างๆที่ผมมีอยู่นะครับก็ขอให้อย่าถือสา acting ผมอย่าถือสาอัตลักษณ์ผมนะครับผมก็อยู่ในบทบาทพวกนี้นะครับนะถ้าท่านเอาสิ่งนี้เข้ามาเปรียบเทียบมันไม่เหมือนใครหรอกครับเพราะยังไงก็ไม่เหมือนใครโอเคนะผมก็เปิดตัวตนมาตั้งนานแล้วเรื่องพวกนี้เอาละก็เห็นว่าในนี้ไม่มีใครถามไถ่นะครับในจอตอนนี้ขณะนี้ฮะ52พระองค์นะฮะอยู่ที่ตรงนี้นะครับส่วนที่อยู่ใน YouTube ไม่ทราบว่ามีกี่พระองค์ผมก็ไม่มีมอนิเตอร์นะครับผมคิดว่าดูในกราฟสมควรแล้วนะฮะสมควรแก่เวลาเนาะหรือท่านว่าไงบ้านใครบ้านมันดีมั้ยคนไหนที่ทำงานต่อก็ทำไปคนไหนพักผ่อนหลับนอนก็มีข้อแม้ว่าอย่าทะเลาะกันนะฮะในบ้านนะพูดกันให้ค่อยจากไปพยายามแชร์กันวันบายวันแชร์กันให้ได้อย่าไปถือถูกถือผิดกันมนุษย์ถ้าผิดถูกแล้วก็อยู่ด้วยกันไม่ได้แน่นอนทุกที่ทุกคนเพราะฉะนั้นค่อยๆแชร์กันครับเรื่องนี้เป็นเรื่องที่ต้องปรับตัวเข้าหากันและกันให้ได้นะครับเอาล่ะนี่ก็คือการอยู่ในสังคมในบ้านนอกบ้านอย่าลืมว่าออกนอกบ้านนึกถึงสังคมครับผมนึกถึงกฎกฎหมายในภาพรวมอย่าไปทำสิ่งที่ทำให้คนก็เดือดร้อนผิดกฎกฎหมายทางตรงทางอ้อมประการใดก็ขอได้โปรดอย่าทำกันเป็นผู้ให้เขาขับรถก็ให้เขาแซงไปก่อนสร้างเนี่ยเห็นไหมเออให้เขาไปก่อนแล้วเราจะปลอดภัยโอเคไหมไฟเขียวไฟแดงเหมือนกันเห็นไฟแดงข้างหน้ามันอยู่แล้วนะเห็นไฟเขียวข้างหน้าถ้าใครก็ตามไปก่อนที่มันจะเขียวตรงนั้นครับมีโอกาสพลาดเยอะเลยส่วนทางผมเห็นไฟเขียวผมก็ไปตามการจราจรโอเคไหมแล้วยืนยันว่าไม่แข่งไฟเขียวด้วยเตรียมตัวหยุดผมเห็นไฟเขียวผมจะเตรียมตัวหยุดเสมอยกเว้น follow ข้างหน้าเท่าไหร่เท่านั้นโอเคไหมครับนี่ก็คือสิ่งที่ผมทำผมขับรถจึงไม่มีอุบัติเหตุนะเพราะว่ามันเคยหมุนกลางสี่แยกมาแล้วก็เรียนเตือนกันด้วยความหวังดีเพราะว่าทรัพย์สินก็เป็นของท่านชีวิตเป็นของท่านชีวิตก็เป็นของท่านทรัพย์สินก็เป็นของท่านนะถ้าหากว่าได้มีประสบการณ์ที่บอกเล่า90ผ่านจอให้ก็เชื่อว่าความปลอดภัยขณะที่นั่งอยู่หลังพวงมาลัยทั้งไปและกลับก็น่าจะเกิดขึ้นโอ้ไหมครับนั่นล่ะอีกอย่างนึงขอให้ท่านมาที่ปกป้องคุ้มครองการงานบริวารญาติมิตรทั้งหมดท่านทั้งปวงโอเคไหมครับและถ้าหากจะเป็นการเดินทางไกลๆซ้ายขวาหน้าหรือหลังล่างหรือบนมืดหรือสว่างทุกรอบที่เราหมุนทุกก้าวจะเดินทางน้ำบกอากาศขออาราธนาพระราชพาหนะของพระศรีอริเมตรัย
พญานาคและพญามังกรก็อันเดียวกันนะครับพญาช้างเผื่อพญาครุฑขอให้เด็ดช้อยให้ตามดูแลทุกท่านให้ได้รับแต่ความปลอดภัยทั้งไปและกลับเอวังก็มีแต่กับตัวนี้สาธุอามินอาเมนและโอมจบ thank you very big ครับผม